김민석 총리가 이재명 대통령과 함께하는 장관들의 속마음을 최초로 폭로했습니다. 우리는 대통령제 나라잖아요. 대통령이 정말 중요합니다. 제가 그 생각을 정말 많이 합니다. 아니 이렇게 대통령이 중요한데 지난 시기에는 도대체 나라가 어떻게 돌아갔지? 어떻게 돌아갔을까? 상상이 안 가는 거예요. 정말 안 돌아간 거죠. 대통령이 고민을 해야 되잖아요. 나라 어디로 끌고 갈 것인가 고민을 하고 대통령이 열심히 하니까 저희 같은 사람도 긴장하죠. 긴장 안 할 수가 없습니다. 정말로 긴장하고 더 책임을 갖게 되고 더 공부하려고 하고 그렇게 합니다. 제가 그럴 때 장관들은 어떻겠습니까? 각 공공기관의 장들은 어떻겠습니까? 일선 공무원들은 어떻겠습니까? 업무 보고를 하니까 다들 와서 이야기를 해요. 밤새 공부한다는 거예요. 다들 이렇게 열심히 하는데 남아있는 기간 동안에 진짜 국가의 질서를 제대로 바로잡자 하는 각오로 일하자. 열리라는 국민주권 정부를 응원하신다면 좋아요를 눌러주세요.